뭐라고요? 선물이요. 뭐예요? 무릎 담요. 생각보다 되게 커. 오늘은 짐이 많습니다. 계속 나옵니다. 그 P1 TPU 셔터 텐트를 구입했어요. 이게 나온 지 좀 됐는데 고민 하다가 저희가 사놓기 때문에 이 워닝도 안 맞고 그래서 약간 뷰도 좀 볼 수 있고 따뜻하게 화목난로도 쓸 수 있는 그런 제품을 좀 찾다가 원터치예요. 오늘 구입해서 한번 테스트 한번 해보러 나왔는데 구성품이 되게 많습니다. 일단 한 번도 피칭 안 해봤고 지금 비가 좀 오고 있는데 일단 한번 테스트 한번 해보겠습니다. 와, 크다. 접어서 오, 많이 걸렸다. 큰일 날 뻔. 팩이 있는데 작아요. 못 써요 이거는. 그래서 그냥 제가 가지고 다니는 팩으로 받겠습니다. 일단 이렇게 세우고 8개 팩 먼저 받고 위에 볼대만 박으면 끝이에요. 팩광기 1위네. 유튜브에서 설치하는 거 봤거든요. 다들 키가 얼마나 작은 거야. 머리 하나요, 저는. 사람들은 막 이래가지고 막 이러는데. 와, 씨. 이쪽 굽고. 그리고 이제 갖춰져 가는데요? 그러네. 이러면 되는 겁니다. 이게 끝입니다, 이게. 여유있게 만들면 안 되나? 다이소에서 산 5,000원짜리 릴선 커버인데 딱 맞아요. 제가 다이소에 빠졌습니다. 좋다, 가방. 좋아요. 딱 맞아요, 이렇게. 보이겠다, 그쵸? 네, 투명이라서 다행이네. 나는 불만 피우면 돼요. 알잖아요. 불 때려 왔어요? 네. 이 안에서 자도 되겠다. 와.
내 요거 꿈인 메쉬도 있어요, 메쉬. 내 꿈인 그게 생겼네. 아니에요. 여름에 에어컨 틀고 안에서 잘 거예요. 여름에는 워커하면서 자야 돼요. 워커하니 제일 시원해요, 진짜. 맞아요. 작년에 그렇게 돌아다녀봤는데 워커 못 따라가. 뭐 하는 거예요? 불쏘시개입니다. 이게 소나무 가지가 태우면 진짜 냄새가 정말 좋아요. 냄새 좋다. 불 좀 아시네요. 네. 어렸을 때 가난해서 불을 떼고 살았거든요. 오, 향 좋다. 향 좋죠. 고기 굽고 싶다. 이따가 스테이크 해 먹읍시다. 네. 2024년도에 정말 안 좋은 일이 많았는데 지금도 너무 힘들고 상황이 정말 안 좋아요. 하지만 그 애군 여기서 다 태워 없애버리고 2025년도에도 물론 힘들겠지만 하나씩 극복해가는 모습 보여줄 수 있도록 노력하겠습니다. 캠핑 마리오 화이팅! 화이팅! 캠핑 마리오! 화이팅! 좋은 일 가득하시길. 네. 새해 복 많이 받으세요. 별빛님 컨셉이 뭐 장사하는 사람 같아요. 뭘 팔 것 같아, 하여튼. 전 얘기했잖아요. 저는 뭐 갬성 캠핑 이런 거 모른다니까. 이게 다 연출이에요, 연출. 속지 마세요, 여러분. 다 연출이에요. 저희 장비도 싼 건 아닌데, 아니 뭐 제가 연출을 못 할 수도 있는 건데. 준비됐고, 자 시동 한번 걸어볼까요? 이렇게 쓰는 거예요. 현재 5도고 22도 세팅했습니다. 아, 됐다. 오, 좋아. 안악내 같네. 이거는 이 세팅은 거의 접대 수준인데요? 저희 워커 이거 만들고 나서 거의 뭐 단체 우리 내린천 갔을 때나 그럴 때 이후로 이렇게 심하게 기울여서 지금 해본 게 처음인 것 같아요. 왜냐면 지금 기분이 되게 좋아요. 그 이유가 저희 워커랑 저희 스타일에 맞는 쉘터를 이제 찾았거든요. 저희가 저 친구를 굉장히 고민을 많이 했어요. 한 1년여 정도? 여기저기 많이 알아보고, 어닝룸도 샀다가 지금 실패하고 2번이나, 어닝도 실패하고. 차는 좋은데 왜 부수기제를 자꾸 이렇게 실패하는지 모르겠어요. 오늘은 컨디션도 좀 안 좋지만, 따뜻하게 한번 보내보겠습니다. 문 열어놨는데도 이 안에 들어오니까 후끈하네. 따뜻하죠? 되게 따뜻하다. 그러니까 우와. 문을 이렇게 열어놨는데도 개방해놨는데도 너무 정말 따뜻하다. 따뜻한데? 진짜 따뜻하다. 이러면 또 마음이 살짝 살랑살랑하네. 눈 올 때 한번 또 떠날까요? 아, 일단 명절이라. 네. 명절 세고 눈 오면 갑시다. 무조건. 조명 부자네. 잠깐만. 그건 뭐 하는 거예요? 삼각대입니다. 젓가락 하나 잊어먹었다니까요. 저번에 그때 여기 얼마 나갔을 때 잊어먹었다가. 저 젓가락이다. 그때 그거다 이거. 우리 거다 찾았다. 맞네. 이거 세트네.
이야, 씨. 주인한테 돌아왔네. 젓가락은 돌아오는 거야. 야, 비 와도 이제 걱정이 없겠다. 더하라, 비! 더하라! 더하라! 풀플라이는 다음에 치고요. TPU 창이라 비 와도 그냥 닦으면 되겠어요. 되었어! 수도! 살짝 뒤로! 수도! 엄청 부지런하시네. 내가 비 맞는 거 걱정도 안 하고. 비가 와서 비가 생각보다 많이 와요. 아니, 저 비 맞는 건 걱정 안 하세요? 아니, 여기도 비 다 들어왔는데. 너무 따뜻하다, 근데. 진짜 따뜻하다. 진짜. 역시. 돈은 거짓말을? 안 해요. 어우, 좋다. 덥다, 진짜. 너무 덥다. 아, 안에 장난이 더운데. 너무 더워서 온도를 16도에 맞춰놨어요. 되게 좋은데요? 와, 지금 안에 엄청 덥습니다. 우리 화목난로 켰으면 큰일 날 죽을 뻔했네. 그냥 이렇게만 써야겠다. 네. 야, 불멍도 되고 지금 옷을 다 벗었어요. 더워서. 아, 더워요. 땀나겠다. 네, 여기 이것도 꺼야겠다. 이따 가습기 좀 켜야겠다. 네, 가습기 켜야 될 것 같아요. 본의 아니게 우중 캠핑 됐네요. 내가 제일 싫어하는 우중 캠핑. 제일 싫어. 근데 우주 캠핑 하나도 안 무섭네. 와, 근데 팬히터 지금 온도 너무 더워가지고 15도까지 내려놨어요. 와. 이 넓은 캠핑장에 저희밖에 없습니다. 그건 뭐예요? 이거 스테이크고요. 체크 등심 스테이크를 먹어요. 그리고 이건 뭐예요? 소녀님 선물입니다. 선물을 못 살아, 내가. 아니, 뭐 명품 백인 줄 알았어요? 아니, 뭐 남자가 그릇을 그렇게 사, 접시랑. 아니, 캠핑 왔으니까 캠핑 선물이 최고로 좋지. 코베아 거 반합인데 이뻐서 하나 샀어요. 하나면 되겠더라고. 우리는 또 어떻게 쓰는 거야? 반합이에요. 그냥 반합. 이뻐요. 이쪽에서 열어야지. 네. 그래서 이렇게 여기는 풀러가지고 반찬 그릇도 쓰고 라면도 끓일 수도 있고 뭐 아무거나 할 수 있어요. 그네. 네, 오일링해서 후라이도 해먹고 오, 좋아요. 진짜. 네, 잘 써요. 펜으로 쓰고 나오고. 다음 촬영에 한번 사용 한번 해보세요. 네. 여기 텐트에 빗 떨어지는 소리가 좀 이따 여기 고기 올리면 고기 익는 소리 같아요. 아, 우중 캠핑이 됐어요 지금. 트러플 오일이 잘 얼어요. 이렇게 해야겠다. 올리브유도 얼어버렸네.
와, 너무 맛있다. 와, 진짜 대박이다. 내가 보도 너무 잘 보는데요? 와, 최고로 맛있다. 진짜 맛있어요. 술이 빠질 수 없지. 편도는 내일 생각하고. 새해 복 많이 받으세요. 취했어. 아, 대파. 고생했어요. 비가 이제 그치네요. 드셔봐요. 정말 맛있어요. 자, 새해 복 많이 받으시고. 와, 스테이크 진짜 맛있습니다. 최고입니다, 최고. 대파 향이 장난 아니다. 대파가 이거 좀 대파 주세요. 진짜 고기도 너무 맛있는데, 아우, 스테이크 좀 잘하죠, 되게. 응. 어? 토마토! 진짜 맛있다니까요? 토마토 뜨거우면 뜨겁고 말. 아, 토마토 엄청 뜨거워요. 맞아, 이제 얘기하려고 그랬는데. 토마토는 따로 먹어요. 굉장히 뜨거워요. 입천장 다 까져요. 와, 진짜 맛있어요. 와. 너무 맛있다. 진짜 맛있다. 진짜 맛있다. 괜찮죠? 네. 불멍도 되고. 아, 좋아. 스테이크 잘 됐죠? 너무 잘 됐어. 진짜 맛있어요. 왼손으로 잘라도 이가 잘 잘리네. 그거 조심해요. 날 잡아놔서 손 다쳐요. 무섭구나. 밖에 저기 불도 좋고. 왜 이렇게 맛있냐? 그러니까. 페니터 진짜 대박이다. 덥다.
이렇게 보니까 화면에는 밖에 눈이 와서 쌓여 있는 것 같아요, 되게. 저도 더워요. 밖에 나가면 춥고. 야, 이걸 레스토랑에서 사 먹는다고 생각해봐. 이게 얼마치야? 우리 예전에 어디 거기 식당에서 먹었는데 100g당 2만 원. 100g에? 네. 저희는 100g에 이거 한 5,000원? 아우, 트름이 나와요. 대파가 이게 진짜 신의 한 수다, 이게. 와. 이렇게 해가지고 트러플을 찍었거든요. 자, 먹어볼게요. 와. 와. 진짜 맛있다. 술이 진짜 맛있어. 다 맛있다. 맞아. 너무 맛있다. 예쁘면서 맛있네요. 이게 예쁜 맛이네. 조망도 좋고. 올해는 좋은 일 좀 많이 있었으면 좋겠어요. 한 1년 진짜 이런 말 하면 안 되는데 병신처럼 살았어요. 금전적으로나 정신적으로 너무 힘들었고. 그래도 우리는 아직 갚아야 될 빚이 많기 때문에 열심히 살아야 됩니다. 조만간 글래디에이터도 데리고 와야 되거든요. 자고 일어났는데 얼음이 얼었네. 이거 언제 말리냐? 아이고. 얼었어. 얼었어. 밥 먹으러 갑시다. 뭐 하는 짓이에요? 배고파서. 나도 배고파. 야, 오랜만에 오네요. 안녕하세요. 네, 아니 지나가다가. 그래서 많이 넣어야지. 고추를 많이 넣어요. 오늘은 말아 먹어야지. Slow nights weighing me down, addicted to your touch. Nothing picks me up enough. 맛있어요? 맞아. My friends 이게 wanna 좀 be 길다. out. 많이 먹어요. Found someone. I'm not ready for new love.